โดดมา บ่มีหยังเจ้านี่ กินอิ่มแล้วบ่นอนเด้ ดูดกินขี้ไส้เดือนอีก เอา ดูดคักดูดแน่อีหลีเขา ดูดจังซี่ละ ก็แข็งแรงอยู่พี่น้อง ดูดไป ลูกก็เล่นไป นี่ ขยันแท้ๆเลย ดูด นี่ล่ะข้อดีพี่น้อง เพิ่นดูดกบไปกบมาก็จะเป็นปุ๋ย พวกซากพืชที่เพิ่นกินกันในที่สุดก็จะเป็นปุ๋ยโดยปริยาย แล้วมูลเพิ่นก็บ่มีกลิ่น เรียกว่าดินซอยซึมซับกลิ่นได้เป็นอย่างดีนะ ก็เป็นแนวทางพี่น้อง มาเฮ็ดคลิปให้พี่น้องได้เบิ่งกัน ก็เอาที่ท่านสบายใจเด้ บ่ได้ว่าต้องเลี้ยงแบบนี้ ต้องเฮ็ดแบบผมนะ เอาที่ท่านสะดวก อันนี้เพียงแต่มาอัปเดตให้พี่น้องได้เบิ่ง เรียกว่าพฤติกรรมของหนูปลาลูกผสมนะ มันมักแบบนี้ ซึ่งลูกหมูนี่ก็ร่าเริงพี่น้อง นี่ โอ้ย ฝึกกินต้นกล้วย เพิ่นหัดกินก็หยอกกันไปแล้ว เพิ่นอิ่มกินนมแม่แล้ว ก็เบิ่งแล้วน่ารักพี่น้อง นี่ ความสุขของเพิ่นก็เบิ่งแล้วก็น่าชื่นชม น่าเบิ่งพี่น้อง ผมเกษตรพาเพลินพี่น้อง ก็มือใหม่นี่ละ แต่ว่าก็เลี้ยงมาสักพักหนึ่งแล้ว ก็บ่ทันประสบความสำเร็จนะพี่น้อง กำลังปูพื้นฐาน แล้วว่าสร้างฐานให้มั่นคงซะก่อน ก็คือเป้าหมายในอนาคตจะเลี้ยงหมู เรียกว่าสะสมแม่พันธุ์ให้ได้หลายที่สุดเท่าที่จะหลายได้นะ ตอนนี้เรียกว่ากำลังก่อร่างสร้างฐานอยู่นะ นี่ความสนุกสนานของเพิ่น ก็หยอกกัน หมูหยอกกันพี่น้อง ก็จะทำให้ร่างกายเขาแข็งแรง เรียกว่ามีพื้นที่ได้ออกกำลังกาย โซนนี้เป็นโซนที่เขาเคยคลอดลูกแม่เขา ตอนนี้ผมเปิดออกมาให้เขาได้อยู่นำกันนะ ก็แม่หมูทั้งสองตัวก็อยู่นำกันได้นะ เรียกว่าแบ่งปันน้ำนมให้กันและกัน ซึ่งแม่ขาวนี่นมเพิ่นจะหลายพี่น้องนะ ก็บ่มีปัญหา เพราะว่าลูกเขาบ่หลายนะ ก็ซึ่งมีทั้งเบิดเก้าตัว สองแม่คลอดตัวละห้า ปุยตัวหนึ่งนะ สำหรับวันนี้พี่น้อง ผมเกษตรพาเพลินพี่น้องนะ ก็จะขอฝากให้พี่น้องนะ ซอยผลักซอยดันซอยยูนะ ก็ขอให้พี่น้องกดไลค์นะ กดแชร์ เพื่อปันกำลังใจในการถ่ายทำคลิปถัดไป แล้วก็จะมีเนื้อหาสาระดีๆนำมาฝากพี่น้องได้อย่างต่อเนื่องสม่ำเสมอนะ สำหรับผู้กดติดตามก็จะได้เห็นคลิปก่อนไผหมู่นะ สำหรับมื้อนี้ขออำลาพรากจากพี่น้องไปแต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม